लड़की बड़ी अनजानी 1 2 3 सो আজি মোক বহুত ফোর্স কৰি ভিডিওটো ল'বলৈ আহিছে মানুহ মোৰ একদম কেমেৰাত কথা কোৱা অভ্যাস নাই বাট ষ্টিল যেহেতু সবে কৈ আছে যে বিয়া এবাৰেই হয় সবে চেষ্টা কৰিছো অলপমান আমাৰ জাৰ্নিটোৰ বিষয়ে সকলোকে ক'বলৈ সেই জাৰ্নিটো ষ্টাৰ্ট হৈছিলে যেতিয়া আমি ক্লাছ 6ত আছিলোঁ আমি দুইটাই ডিজনীলেণ্ডৰ পৰা পাছ কৰিছিলোঁ সো আমি দুটা বেলেগ বেলেগ সেকশনত আছিলোঁ কিন্তু এবাৰ এনেকুৱা হৈছিলে যে এইটো লাকিলিয়ে কওঁ নে কোইনসিডেন্টেলিয়ে কওঁ মই তাৰ ক্লাছত ব্লেকবোৰ্ডত লিখিব গৈছিলোঁ আৰু সি কয় যে তাৰ তেতিয়াৰ পৰাই মোক সি ভাল পোৱা হৈছিলে মই কিন্তু তাক ইমান ফাৰ্ষ্ট নটিচ কৰা নাছিলোঁ দেন লাহে লাহে নটিচ কৰা হ'লো কোনোবা লগৰে আহি পেলাই মানে ক'লে যে আদৰ্শ নামৰ ল'ৰা এজনে তোমাক পচন্দ কৰিছে বুলি কিন্তু প্ৰপ'জ কৰাৰ পিছতো সি মোক দেখিলে পলাইছিলে আগতে একদম মোক দেখিলে নাজানো কি হয় তাৰ প্ৰপ'জ কৰাৰ পিছতো সি মোক দেখিলে পলাই কিন্তু লাহে লাহে তাৰ লাজটো ভাঙিলে আমি মানে কথা চথা পতা হলো तेरे चेहरे की रोशनी में मैं जुगनू सा उड़ता हूँ एक बार नहीं 100 बार कहूँ तेरे बिना कुछ नहीं मेरे बिना कुछ न तू रंगे रंगे तेरे इश्क से मन मेरा रंगे रंगे तेरे इश्क से मन मेरा रंगे रंगे तेरे इश्क से मन मेरा रंगे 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 तेरे इश्क से मन मेरा रंगे रंगे तेरे इश्क से मन मेरा रंगे रंगे तेरे इश्क से मन मेरा रंगे যিবিলাক মনে মনে কাম কৰিছিলোঁ এতিয়া কেমেৰাত ক'লে সেইটো বেছি শেষ হৈ যাব নকওঁ বাট বহুত এনেকুৱা আছে বাট সেইবিলাক মানে কি কৰ বহি পেলাই দুটাই হাঁহো সেইবিলাক কৈ পেলাই যে মানে কি কৰিছিলোঁ কেনেকৈ কি লগ কৰিছিলোঁ কেনেকৈ দুটাইৰ লগত কণ্টেক্ট ৰাখিছিলোঁ চ' এইবিলাক বহুত কথা আছে আৰু সেইবিলাক এতিয়া ভাবিলে ভাল লাগে যে কেনেকৈ সেইবিলাক পাৰ হৈ আজি আহি পেলাই তাৰ আদৰ্শৰ কইনা মই হ'লোঁ ফাইনেলি तेरे इश्क से मन मेरा रंगे रंगे तेरे इश्क से मन मेरा रंगे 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 तेरे इश्क से मन मेरा रंगे रंगे तेरे इश्क से मन मेरा रंगे रंगे तेरे इश्क से मन मेरा रंगे इश्क से भी ज्यादा तुझको इश्क है किया इश्क से भी ज्यादा तुझको इश्क है
যিটো তাই ভোটা দিছে আদৰ্শ আৰু ঈশানী বিয়াখন আমি আৰম্ভ কৰোঁ আদৰ্শ আৰু ঈশানী বিয়াখন বলক আমি আৰম্ভ কৰোঁ আজি আমি আৰম্ভ কৰোঁ एक और मिले रब एक और माही तू हथ नू तेरे यार फड़ लांगे जद भी ओ माही मैनू पढ़नी दुआवां वे अखियां तेरी यार पढ़ लांगे मैं तब सपने भी ना वेखूं जिनमें ओ चन्या होवे ना तो रह जाना कोल वे ओ माही मेरे आए तेरी यारियां मैं रखांगा संभाल के यार मेरे ओ माही मेरे आ तेरी यारियां मैं रखांगा वे सांभ के यार मेरे প্ৰায় 17 বছৰীয়া এই এটা জাৰ্নি আৰু খুব ধুনীয়াকৈ আমি সুখ দুখৰে মাজৰে আমি ধুনীয়াকৈ কটালোঁ আৰু আজি সেই তাৰে পৰিণতি যে আজি আমাৰ এই দিনটো আহি পৰিল हम सर फिरे बिगड़े हुए नवाब है पढ़ लो हमें हम तो खुली किताब है हड्डी भी हम है और हम ही कबाब है हम पागल नहीं है भैया हमारा दिमाग खराब है हम पागल नहीं है भैया हमारा दिमाग खराब है हमें देख के उठता यही सवाल है काला है दाल में या काली दाल है होटे सभी सिक्कों की ये टकसाल है हम पागल नहीं है भैया हमारा दिमाग खराब है हम पागल नहीं है भैया हमारा दिमाग खराब है আজি মোৰ ল'ৰা আদৰ্শ চৌধুৰীৰ বিয়া ল'ৰাটো বিয়াৰ কাৰণে সকলোৱে খুব ফূৰ্তি কৰি আছোঁ মানুহ এজনে জীৱন নিৰ্বাহ কৰিবলৈ যিখিনি কৰিব লাগে সেইখিনি কৰিবলৈ সি সামৰ্থ্য হোৱা বুলি মই ভাবোঁ আৰু সিহঁতৰ যুগ্ম জীৱন সুখৰ হওক বুলি আশা কৰিলোঁ तू है मेरे लफ्ज़ों से ही बना कामिल नहीं ये प्यार तो फिर क्या रहा ये सांस भी तेरा नाम गुनगुनाए ये शाम भी तुझे ढूंढते गुजर जाए काहे मुझसे नैन नैन तू चुराए रैन भर नींद मुझको ना आए काहे मेरे दिल को ना कोई भाए तेरे बिना চাওঁতে চাওঁতে আজি মোৰ ল'ৰা
বাবু মই বাবু বুলি মাতো কিন্তু তাৰ নামটো আদৰ্শ চৌধুৰী সি সাহসী খুব ল'ৰাটো সি ক্লাছ 7ৰ পৰাই ঈশানীক ভাল পায় আৰু তেতিয়াই মোক আহি কৈছে মা মই এজনী ছোৱালী ভাল পাওঁ দেই আহিবলগীয়া দিনবোৰতো তাই তাক সকলো কামতে সহযোগ কৰিব দুইটাই মিলি থাকিব সিহঁতৰ সংসাৰ সুখৰ হ'ব আৰু সিহঁতৰ সুখৰ সংসাৰখন দেখি আমি দুইটা সুখী হ'ম সেই ভগৱানৰ ওচৰত আমি प्रार्थना करिছো যাতে সিহঁতৰ যুগ্ম জীৱন সুখৰ হওক जाने कहाँ ख्वाबों में है मैंने तुझको पा लिया संग तेरे बातों का एक नया बना लिया तू ही जो देखे दिल को আজি খুব ভাল লগা দিন ভাইটিৰ বিয়া বিশ্বাসে হোৱা নাই যে আজি ভাইটিৰ বিয়া আমাৰ ভাইটিৰ বিয়া বাইক হিচাপে বহুত ফূৰ্তি লাগিছে অকণমান আবেগিকো হৈ আছোঁ মিক্স ইমোশনছ আৰু গোটেইখিনি छोटा भाई नहीं है मेरा तो मैं बाबू में ही छोटा भाई को देख रहा हूँ अभी बहुत अच्छा लगता है দুইটাৰে যুগ্ম জীৱন সুখৰ হওক হ্যাপি ম্যারিড লাইফ আদৰ্শ নিশানী हैप्पी मैरिड लाइफ हजारों चांद से भरा हो आसमां लगे ऐसी कोई घड़ी है आ गई हुआ रोशन है यूं मेरे दिल का शहर कि जैसे जुगनू की टोली आ गई আলহী হৈ আহিম এদিন তোমাক চাবলৈ দৰা সাজি আহিম এদিন তোমাক নিবলৈ ঈশানী জুবিনাৰ গানৰ দৰে কথাবোৰ 12 ডিসেম্বৰ আজি মা দেউতাৰ আশীৰ্বাদ লৈ হোমৰ জুইত সাক্ষী কৰি চিৰ জীৱনলৈ নিজৰ কৰিম তোমাক কইনা সাজেৰে সাজু হৈ থাকিবা तेरे आंसू आज से मेरे नैनों के हैं मेरी तो हर खुशी तेरे चैनों में है सांसें मेरी हो दिल तेरा मशहूर हो नाता तेरा मेरा रब को मंजूर है ख्वाबों का ख्वाब था जन्मों का राबता मंजिल कदमों की तू अब तो ही रास्ता मैं हीर तेरी हाँ हीर तेरी तू राझड़ मेरा है रब से सोना इश्क इश्क से साजा मेरा मैं हीर तेरी हाँ हीर तेरी तू राझड़ मेरा है रब से सोना इश्क इश्क से साजा मेरा মই মানে সঁচাই সদায় এইটো লাকি ফিল কৰোঁ যে মই এতিয়া মানে মৰমীয়াল ফেমিলিৰ তাতে গৈ আছোঁ মই গোটেইখিনি বহুত ছাপৰ্টিভ হয় মানুহ আৰু একদম ঘৰুৱা মানে এনেকুৱা লগা নাই যে মই কাৰোবাৰ বেলেগৰ তাতে গৈ আছোঁ মই কিবা মানে ভয় কৰিব লাগে বা লাজ কৰিব লাগে একদম টোটেলি আ ভেৰি হেপ্পী লাভিং এণ্ড কেয়াৰিং ফেমিলি I feel very lucky to have such a loving parents. Also, all the family members very supportive, very caring.
इस क्षण से लेकर मृत्यु जब तक हमें अलग ना कर दे, मैं तुम्हारा हूं। श्री राधा रमण वंदे माधवा गोविंद प्रिय वल्लभ शरणे पीताम्बरधरं सुंदरं नित्यलील कृष्ण मुरारे हर गोपवृंद इडं मुरलीनादं गोपवृंद He's the most responsible and caring guy I have ever met, and I'm very happy to have him as my husband and life partner. Thank you. ਕਿਵੇਂ ਤੈਨੂੰ ਮੈਂ ਦੱਸਾਵੇ ਮਾਹੀ ਤੂੰ ਹੀ ਦੱਸੇ ਕਿਉਂ ਵੇਖੂੰ ਚਾਹਾਂ ਮੈਂ ਮਾਹੀ रब नू मैं वेखा मेरे नाल जे तू मिला मंगगी फकीरी तेरे नाम जे तू मिला तू मिला